না, কম নাই। 100, 80 কিলো। কিতা 80 টাকা? 1 টাকা কম নাই। তুমি একদম 100। পরিচিত মানুষ, 20 টাকা কম রাখিলাও। পরিচিতর লগে ব্যবসা আমি করি না। 100, বিকেল। যাইতে কিনি? ভাই, আয়। দামাদামি করতে লাগি। নিতে না তে? অনো দেখি বলদ এগু আর দেখি ওরা পাম্পুটি দিয়া আসি, ওগুতা লইতাম পারিনি জ্যাকেটটা। কিতারে বলদা, কই যাস? ধুর বেটা, আমি বলদ নি? আরে, এই শীতের মাঝে তুই বেরিয়েছিস কিতার লাগি বেটা? আমার তো শীত লাগে না। তুই শীত লাগে না? তুই কিতা অত বড় জ্যাকেট পিনছিস কিতার লাগি? যে ঠান্ডা লাগে রে ভাই। ঠান্ডা। আমার দিকে ঠান্ডা উন্ডা লাগে না, আমার পুরা শরীর গরম হয়ে গেছে। তোর শরীর গরম হয়ে গেছে? পুরা গরম। ওই, ওই, ঠিক আছে। তুই যা, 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 গোসল কর গিয়ে, যা, পানি আছে, যা, নাম গিয়া। কিতা বেটা, অত গন্ধ করে কিতা তোর শরীর? ধুর বেটা, খাসরা। আমি ও খালি সেন্ট মারি আইছি। কতদিন ধরে ধস না তুই জ্যাকেট ইখান? আমার রে ভাই যে ঠান্ডা লাগে রে ভাই, এটার লাগি রে ভাই আমি ধই না। বলদা, এর লাগি তোরে বলদ কই। যা বেটা, ইতা কইস না। ও, তুই বলদ না নি? তুই যে বালা, ই জ্যাকেট ইগুলো ভাই অত যা, হাসা যা। তো গন্ধ। ও নাই, ও নাই। তো দূরে যাস কিতার লাগি? তুই আমার শরীরে গন্ধ পাইলি বেটা। আমি একটা লন্ডি কিনছি, জানোস নি তুই এটা? ও বন্ধু, ধুই দিবি নি আমারটা? না, ধুইয়া দিতাম, তোর লাখান বলদার জ্যাকেট আমি নিতে পারতাম না। গন্ধ করে গিয়া। আল্লাহ বন্ধু, দেলা রে বা। আমি আবার মানষরে ফ্রি করিয়া দিই। আচ্ছা নি। একবারে মনে করি তোর পুরা নয়া অই যিবো, মনে অইবো যে ও মাত্র মার্কেটে লই আইছিস। না রে ভাই, যদি যে আমার গুন সিঁড়ি লাগছে ভাই। তোর উচিত তো না, পুরা পরিষ্কার করে দিমু, দিলা আমার কান্দাত। না রে ভাই, যদি নেস রে ভাই। না রে না, আমার জ্যাকেট আছে তো ঘরো, আমার শীতত করে না, আমার এটা জ্যাকেট লাগেও না। তে কোন দিন দিবি আমারে? ও যাইমু আর আইমু। ও তোর গুলো পরিষ্কার করবি নি, গন্ধ কর। বন্ধু, আমি রে ভাই, একটু পানিত যাই না রে ভাই, যে ঠান্ডা লাগে রে ভাই, আর পানির মাঝে ঠান্ডার মারে বাপ, তুই ওখান খুল। না, ও বন্ধু, আমি যাইতাম কিলা এখান থাকি, তুমি তা করিও না রে বা। খুলস না বেটা, তুই, তোর ভালো লাগে। নিতায় কি নি তুমি আমার এখান থাকি? আর নিতাম না আমি, কিন্তু তোর এখান আমার আব্বা যদি জিগায়, আমি কিতা কইতাম? কইবে, জয় নিছে কি, মাছি নিছে কি? মাছি? আচ্ছা, মাছি। কোন বাড়িতে নিছে তা মাছি? গিয়া খালি কইছে মাছি ভাই নিছে। ইয়া আল্লাহ, যে ঠান্ডা রে ভাই। তে আমি ওকে ধুইয়া পাঠাই দিমু তোর বাড়িতে। আমি নু ভাই দিয়া যা। যাগি বাসাত, তখন ঠান্ডার মাঝে নু উবাইস না, তুই বাসাত যাবি। আচ্ছা, তুই আমার বাসাত দিয়ে যাইস রে বা। আচ্ছা, দিমু। তাহলে আব্বা আমার কিন্তু ঘর থেকে যা, তুই এখানে লাত মারতাম। আল্লাহ, আল্লাহ, বলদ। কত বড় বলদ রে। আহ, কত সুন্দর ঘ্রাণ। ও, এখন আর ঠান্ডা লাগতো নায় আমার। লইলিছি পাম্পুটি দিয়া। দিলাইমু, রাখতাম না। শীত শেষ হইলে দিলাইমু তারে। আল্লাহ, বলদ কিনলাম। ইলাখান বলদ আমার জীবনে দেখছি না। জ্যাকেট এখান পাইলাম, মাগনা মারা। এ মামুন, কই যাস? ঠান্ডায় তুই কাঁপতেছিস রে? না রে ভাই, ওই ইমন আছে না নি, পাইছিল আমারে, বুঝছস নি? আরে, এ নতুন দোকান খুলছে। আর এ আমার নানি, বুঝছস নি? ও জ্যাকেটটা নিছে, হে আমার জ্যাকেটটা ধুয়ে দিব, বুঝছস নি? ফ্রিতে বিলে কোনো টেকা নিত না, বুঝছস নি? আর আমার যে ঠান্ডা লাগে রে ভাই, তুই যা, তুই যা রে ভাই, তুই যা। আচ্ছা, আচ্ছা, যা, যা, যা। আমার এমনি কি ঠান্ডা লাগে। দেখিয়া লও, বাইচ্চা লও, 100, 100, দেখিয়া লও, 100, বাইচ্চা লও, 100। জোড়া লাগে, দেখিয়া নাও। কত রে ভাই? 100। কম হইতো না নি? না, কম নাই। 100, 100, কিতা 80 টাকা? 1 টাকা কম নাই। তুমি একদম 100। পরিচিত মানুষ, 20 টাকা কম রাখিলাও। পরিচিতর লগে ব্যবসা আমি করি না। 100, বিকেল। যাইতে কিনি? ভাই, আয়। দামাদামি করতে লাগি। নিতে না তে? এই দেখিয়া লও, 100। কিরা, কই যাও? ও, ইয়ামিন নি রে। আর কইস না রে ভাই, ও যাইতাম বাসাত। আর আমার বন্ধু ওই যে ইমন আছে না নি, ও ওগুরে ভাই এখন নতুন দোকান দিছে, বুঝছস নি? এই যে কাপড় দয়, বুঝছস নি? ও আমার জ্যাকেটটা রে ভাই নিছে, হ্যাঁ, নিয়া রে ভাই কইছে ধুইয়া আছে না নি আমার বাসাত দিব। যে বালা রে ভাই আমার বন্ধু, বুঝছস নি? এ কোনো টেকা নেয় না রে ভাই, কইছে বন্ধু আমি টেকা নেই না, আমি ফ্রিতে কাপড় ধুয়ে দিই, বুঝছস নি? এই যে বালা রে ভাই, আর ইমন। তোমার বন্ধু দেখো তোমার কাপড় জ্যাকেট কিতা করে। কিতা রে করে? দেখি যাও আইয়া। আমার বন্ধু যে বালা। দেখিয়া লও, বাইচ্চা লও, 100, প্রতি জ্যাকেট 100, 100। ও বন্ধু। 100, বাইচ্চা লও, 100। বন্ধু। তুই কেন কিতা করাইলে? না, বুঝতে আইলাম, তুমি তো কিতা একদম 100। যখন আস তখন তো আসলে গন্ধ বাড়াই কিতা? কিতার গন্ধ বাড়াই? তুমি এক কাম করছ না, তোর গেঞ্জি গন্ধ করে, ওগুলো দিলাস না, না, দিয়ে দিলি এক লগে। তোমার খিয়াল কিতা? আমারে কিতা এই ঠান্ডার মাঝে উদাম করি রাখিয়া মারার খিয়াল? ও, ভালা কথা। তুই কেন কিতা গেছিস? তোর না করছি আমি বিয়ে, 1 টাকা কম এ, আমারে লই আইছে। তুমি কিতা আমার জ্যাকেট একদম 100 কিতা? জ্যাকেটের দাম জানো না, আমার জ্যাকেট দিয়ে দেবো। তুমি আমার জ্যাকেট this না বে, দিয়ে দিমু নে। হ্যাঁ। তুমি দিলে ধইয়া দিবা। ধইয়া দেওয়ার লাগি, আর অনলাইনে এই বস্তা ভাই বস্তা মাল বেচা শুরু করে দিছো না নি, 100। আমার জ্যাকেট কি 100 টাকা নি? আমি নিলাম না, দাম তুলছি। হ্যাঁ? বেচমু কয়েকদিন পরে। পরে কি? তোরটা না, ওগুন, আমার ওগুন। দিতে না নি, ওগুন ধইয়া দিবার লাগি। কোনটার লাগি? এইটা নি। আমি এটা দেওয়ার লাগি তোমার দিতাম না নি, আর তুমি নিয়া ও নিলামে কিনিলাইতায়। যাই কি বাসা থেকে? যা, আমি বাসা নিয়া ফাটাই দিব, দিলে। বাসা নিয়া ফাটাইতে না নি, আর নিলামে বেচিলাইতায় মানুষের কাছে। তুমি এটা দুই নম্বরে শুরু করছো কি তাহলে? দূর, আমি দুই নম্বরে ব্যবসা করছি। তুমি তো বন্ধু ভালা না, সুবিধার না বন্ধু। এই বন্ধু, হুন, হুন। এই ভাই আয়, মারতাম না, মারতাম না, ও ভাই আয়, ও ভাই আয়। যাইস না বে, যাইস না, ও ভাই আয়, ও ভাই আয়। দুই নম্বরি ব্যবসা করস, ও ভাই আয়, ও ভাই আয়, আমার কান্দাত আয়। দুই নম্বর কুনানকার। আমার জ্যাকেট স্যার বেচিলাইতো, বুঝছস নি? তোরে ফায়ার লই।